장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 별표 준비물 별표 드라이버 별 모양 및 일자형 플라스틱 스패출러 새로운 키보드와 배터리를 준비합니다. 2. 별표 기기 분해 별표 먼저 MS 17G3의 하단 나사를 모두 제거합니다. 이때 드라이버를 사용하여 나사를 분리하고 잘 보관해 두세요. 3. 별표 합판 제거 별표 나사를 모두 제거한 후 플라스틱 스패출러를 사용해 합판을 조심스럽게 분리합니다. 내부의 케이블에 주의하며 천천히 작업하세요. 4. 별표 배터리 분리 별표 배터리가 연결된 부분을 찾아서 조심스럽게 연결 부위를 분리합니다. 배터리를 꺼내고 새로운 배터리와 교체합니다. 이때 수리 전 견적을 요청할 수 있습니다. 5. 별표 키보드 분리 별표 키보드가 고정된 나사를 찾아서 분리합니다. 이 과정에서 나사를 잃지 않도록 주의하세요. 키보드를 살짝 들어 올려서 케이블을 분리합니다. 6. 별표 새 키보드 장착 별표 새 키보드를 올바른 방향으로 놓고 케이블을 연결한 후 나사로 고정합니다. 이때 나사를 단단히 조여야 합니다. 7. 별표 합판 재장착 별표 합판을 다시 장착하기 전에 내부 청소를 함께 진행합니다. 먼지와 이물질을 제거한 후 합판을 조심스럽게 끼워 넣습니다. 8. 별표 마무리 별표 모든 나사를 재조립하고 기기를 켜서 새 키보드와 배터리가 정상 작동하는지 확인합니다. 이 과정에서 문제가 발생한다면 전화 없음, 이동 없음으로 간편하게 전문가의 도움을 받을 수 있습니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.